하나, 둘, 셋. 몽골에서 뭐 하시는 거예요, 또? 뭐? 잘 됐다! 고맙습니다. 됐나 보다, 저 사람. 이 스타일이 너무 좋은데요. 몽골 너무 행복하다! 저보다 탈 수 있어요. 낭만이란 배를 타고 떠나갈 거야. 기분 좋아, 기분 좋아, 기분 좋아, 기분 좋아. 사장님이 기가에 나셔. 어디 갈까? 오. 와! 와! 야, 대박, 와.